కొత్త యాంగిల్ చూపిస్తా. RX100 సినిమాతో కుర్రకారుని ఓ రేంజ్ లో ఆకట్టుకుంది అందాల ముద్దుగుమ్మ పాయల్ రాజ్పూత్. మోడ్రన్ డ్రెస్ లోనైనా చీర కట్టులోనైనా ఈ పొడవు కాళ్ల సుందరి సూపర్ అనిపిస్తుంది. మొదటి సినిమాతోనే తన గ్లామర్ తో ప్రేక్షకులను ఆకట్టుకుంది పాయల్. ఇప్పుడు ఏకంగా తనలో మరో యాంగిల్ కూడా చూపిస్తానంటోంది. వెండి తెరపై నుంచి ఇప్పుడు డిజిటల్ మీడియాలో కూడా తనదైన ముద్ర వేయడానికి సై అంటుంది పాయల్. అందాల ఆరబోతకు సై అనే ఈ ముద్దుగుమ్మ ఆ మధ్య అనగనగా ఒక అతిథి అనే సినిమాలో డీ గ్లామర్ పాత్రలో కనిపించి తన నటనతో మంచి మార్కులు కొట్టేసింది. ఆహాలో రిలీజ్ అయిన ఈ సినిమా పర్లేదనిపించుకుంది. ఇక ఇప్పుడు ప్రముఖ OTT సంస్థ ఆహా పాయల్ తో మరో ప్రాజెక్ట్ చేస్తుంది. ఆహా 3 రోజెస్ అనే వెబ్ సిరీస్ ను నిర్మిస్తున్నారు. ఇందులో పాయల్ నెగటివ్ షేడ్స్ తో కూడిన పాత్రలో చేస్తోందట. ఆమె విలనిజమే ఈ సిరీస్ కి హైలైట్ గా నిలుస్తుందని అంటున్నారు. తొలి చిత్రం RX100 విడుదల తర్వాత అందరూ తనను ఓ రాణిలా చూశారని, ఆ తర్వాత వెంకీ మామ విజయంతో తన పట్ల అభిమానం రెట్టింపైందని చెప్పుకుంటుంది పాయల్. తనకు విభిన్నమైన పాత్రలు చేయాలని ఉంది, కానీ తనకు వచ్చిన పాత్రలు చేస్తూ వస్తున్నానని, గ్లామర్ పాత్రలు పోషించినా ఎప్పుడూ తాను హద్దులు దాటనని, తనకంటూ కొన్ని నియమాలు ఉన్నాయని అంటోంది పాయల్. తన కెరీర్ ప్రారంభ దశలోనే ఉంది కనుక భవిష్యత్తులో తప్పకుండా అన్ని జోనర్ సినిమాలు, అన్ని రకాల పాత్రలను పోషిస్తానని అభిమానులకు తీపి కబురు చెప్పింది ఈ అమ్మడు. ఆరేళ్లు ముంబైలో ఉంటూ సీరియల్స్ చేసిన ఈ అమ్మడు వెండి తెరపై అడుగుపెట్టిన తొలి సినిమాతోనే ప్రేక్షకులు ఎంతగానో ఆదరించారు. ఇంత ప్రేమను నేను ఎప్పుడూ చూడలేదంటున్న ఈ చిన్నది ఇప్పుడు ఆహా వెబ్ సిరీస్ లో తన టాలెంట్ ఏమిటో చూపిస్తానంటోంది. దక్షిణాదిలో స్టార్స్ ను ఫ్యాన్స్ నిజాయితీగా ప్రేమిస్తారు. వారి కోసం ఏం చేయడానికైనా వెనకాడరు. ఈ కోణంలో చూస్తే బాలీవుడ్ కు వెళ్లడం కన్నా తెలుగులోనే ఎక్కువ నటించడానికి ఇష్టపడతా అంటోంది పాయల్. దక్షిణాదిలోనే తనకు సౌకర్యంగా అనిపిస్తోందని చెప్పే పాయల్ రాజ్పూత్ ఇక్కడ తన టాలెంట్ మరింత చూపెట్టాలని భావిస్తోంది. అందుకే తెలుగు వెబ్ సిరీస్ లో కూడా నటించి తెలుగు వారికి మరింత చేరువ అయ్యేందుకు ప్రయత్నిస్తోంది.